เอาฉาดทาวมาเนาะตาตาเจ้าไหนอย่าบ้างแต่สิเฉยแท้ข้าวน้อยเฉยไม่ใช่บ้างตาตาเฉยมาอันนั้นอยากให้เนี่ยรู้ว่าอู้ยาตาจะเนี่ยอันนั้นจงให้เนี่ยพยายามตาตาเนี่ยเลยจงนี่มาเนี่ยที่เฉยนี่มาဒီချိန်လေးမှာကြံ့ကြံ့မှန်းမှန်းနဲ့ကြည်လင်စွာနဲ့ဘုရားကိုဖူးဝင်ရတယ်။ဘုရားနှုတ်ကနေပြီးတော့ဟောကြားခဲ့တဲ့ဘုရားကောင်းကျေးဇူးတွေလည်းပဲပူဇော်ဝင်ရကြတာဟာအကောင်းဆုံးအချိန်ပဲလက်ရှိအချိန်ထက်တော်ဒီနေရာမှာဘုန်းတော်တိထာမကအတွေ့အာလုံးဒီဟုတ်ပြီ။အနက်ကတွေ့ဘူးစရာမလိုပါဘူးဒီချိန်မှာထာဝရဝံဘုရားရှင်ပါမှာရာနှုံးဖြင့်တကယ်တမုဒ္ဒတကယ်ကြည်ညိုမဲ့စိတ်နှလုံးသွင်းနိုင်ရင်ငါကမှကမှန်းဆမရအောင်ကြိုးကြည့်ပါလိမ့်မယ်လို့ယုံကြည်စေခြင်းနဲ့အကြောင်းကိုနားလည်စေခြင်းနဲ့နော်ဒီတမုဒ္ဒရဲ့တည်ယူကိုပြန်ကြည့်ပါအချိန်မအားဖြင့်တော့ငါစင်ကတလာလောက်ပဲရှိမှထင်ပါတယ်ဘုရားရှင်ကြတော်မူတော့ဒီပင်ကနာဘုရားရှင်နဲ့အဘဒံကတင်းနံရဟန္တာကြီးကြွလာတာအဲအလောင်းတော်ကြီးကလမ်းခင်းတွေတကူစားခြင်းနဲ့အချိန်မှကြွလာတာဖိတအားလို့အကုန်လုံးဖူပါမြင်ရတော်တော်ဆက်ပြီးတွေးတဲ့အခါမှကြွားတယ်နှလုံးသွင်းတဲ့အခါကြွားတယ်တိမ်မျိုးစိတ်ချတယ်ခေါ်ပါတယ်ဘုရားရှင်ရဲ့ကျေးဇူးကိုအတိဆုံးတဲ့ဒေဝစုကိုပြင်းပြင်းရထားတော့ကဗာများစွာမြင်တာဟုတ်ကဗျာများသာမဘုရားဆိုရအတန်းရှားဝေရအလုံးခရင်နေဘုရားဖုတို့ရပြီယေရှုကုန်နဲ့တည်ဆုံးဖြစ်တော်ကြောင့်ကျတဲ့ဝဉ္ဇဏ်ထလာအောင်ပီတိဖြစ်တာပါတဲ့တာမုလဲအမနန်တည်တော်ကြောင့်တာမုလဲအမနန်ထတော့တာမုရှိတဲ့အရှင်မြတ်ကြီးကိုတဲ့ဥဇော်ရင်လဲတာမုရှိတာကိုပူဇော်ရမှာတဲ့ဒီမှာယေရှုအချက်ပါနော်ဘလောက်ထိတမုထာချက်တယ်လဲဆိုရင်အသက်ပါလူမာတဲ့အသက်ပါပါလဲလူမာတယ်နော်ရုပ်သာကျင်တဲ့နေရာလေးမှာအလျားမောက်လမ်းခင်းလိုက်တာပါဒီရောက်ထဲထဲဝင်စဉ်းစားကြည့်ပါကိုကိုယ်နဲ့အဲ့နေရာဝန်ခံစားကြည့်ပါလွယ်မလားလို့အရှမ်းမကိုရင်တယောက်မှအဲ့လောက်ထိအစ်တအများကြီးရစိတ်ဝင်စားမှုမရှိကြဘူးအလောင်းတော်ကြီးရတော့ယေရှုတရားတည်လုံးအာကြီးရောတဲ့တမုထာလုံးလို့မလို့အတ္တပါပူဇော်မယ်အလျားမောက်လမ်းခင်းတာပါပဲအဲဘေးကအမြင်ကြည့်ရင်တော့မတက်ရရနေပေါက်လိုက်တာပဲရှိမယ်အဆက်ကလည်းပဲရှိမှာပေါ့အဲဘုရားရှင်ဘုရားမြတ်ကြီးရဲ့ဗုဒ္ဓဆိုတာဉာဏ်အလင်းပွင့်လာလေဘာပွင့်လာလို့ဒီအကြောင်းကြောင့်အကျိုးရှိတော့ကောင်းတာတည်တဲ့ဖြစ်မင်းတို့တစ်ခါမှကလေးပေါင်းမလောက်တော့တည်တည်ဆိတ်ချက်တဲ့ဆိတ်ချက်တဲ့မှာဝှထောပြီးဇောပနချက်တော့ခုနှစ်ချက်ပထမဆုံးတတ္တိစီဒီလာမယ်သူသောကျုပ်ပင်တတ္တမဇောတို့သည်အလဲဇောငကြက်တို့သည်
Adui alam ni goye. Pihak ini lo, saya layak kata pihak kongsi ni bi. Tapi asalnya pihak di lo jauh. Alam ni alam mukti leh tanya. Oh, pada masa tadi dia kata. Mendak tak kata kerja wang terdeh sura. Tapi kata lihat sesuatu pihak. Asal kata saya asalnya ni malam ni malam. แต่เมื่อทราบพยาจารย์ตัวมิชิลีเบลเวมิชิอุ่งเอ็มยูซาจารย์จิโรอาอุดมมาเดิมเดียวเดียพยาเชิงกรณ์ยันจิโอแต่ป่ายานุมิชิลงดูเบิดูราสุราอาจูเบียมันนับยันทันนี่บีแต่พระเจ้าอยากจูเบียมันเด็กแก่มาอยากมาจูเบียคนเดียวเองเอ็งอาพยาจะแต่ยาหัวไหลเองแต่กาธาทุก มาส่งแกมาเว้ยยังด่าลูกพ่อจะติงด่าเลยไหมพระแม่ตัวอย่างจูบีบ้าเว้ยที่มาดูเด็กงานอายุว่าเออพยาเชียงบอมมาอยู่บ้านเราเลยแต่ชีพยาลูกที่แกดำมุดอาชีพไปดูจีนส่วนใหญ่ลูกแต่แบบบีแต่เชียงนามอยู่แต่แกทำปนอย่างน้องจีตามแต่ลูกจะติงท่าหลังแต่แกเชียงในเมืองส่วนใหญ่ แต่ว่าเรื่องกิจกรรมพี่ไหนมั้งล่ะที่จะได้ดาวน์โหลดเด็กงานอะไรอยู่บ้างเนาะอย่างนั้นมันเป็นเรื่องงานจะสุดเลยมันได้ป่าวพี่เอาเด็กดาวน์โหลดเฉยเลยโอ้ใช่ตรงตัวจำมาบ่จำเนาะถ้าใครได้มาจะเรียนรู้พี่อาจจะจีบเนี่ยคิดว่าอ๋อพี่อาสุได้มาช่วยครับสุดดาวน์มิวสิกเทมาเปล่าหน้าบ้านสุดดาวน์มิวสิกเทมาเนาะเอ็งแล้วแม่เลี้ยงเฉยเนี่ย ที่ก็ว่าบางก็ว่าขอรู้พัดก็ว่าตอนเลี้ยงสุนัขก็ทำแบบมีเนี่ยยี่ร้อยพยาเฉลี่ยไม่ได้ไอเด็กหลานวิบ้าเราไม่ใช่เด็กธรรมะหรอกตอนนี้อยากแต่ว่าเรื่องต่างๆเราพยาสุนัขอะไรบ้างที่นี่มาเช่าเราบ้างพวกเราเช่ามาเนี่ยพยาเปลือยอะไรบ้างพยาเปลือย ไอ้ตัวใหญ่จริงเรนัดดัดที่ขอเลยดูดัดที่มิวสิกนั่งกันเศร้าเลยท่าไอ้เชียงหงเนี่ยจะไปเอาพยาเมียน้อยจากแล้วพยาลาบาลุพันจาวาฟ้าดานเลยแล้วพยาเนาะแต่ถ้ามาพยาลุไม่เอาสุดสังเกตแต่มูสิบอะไรถ้ามาพยาลุไม่เอาเอ็มพยาลาพยาไม่ใช่เลยกูแต่หน้า ที่รับเยอะเนาะจะมาไปรอวูดูสมาบ้านที่รับเยอะเนาะเขาก็แบบพี่เด็กตัวบ้าไปเท่าเด็กงานอายุจะบ้าอ่ะอันเวอร์อารมณ์นี่ก็เยอะนานงานอยู่ในพี่บ้านเท่าอย่างน้องบีอยู่จีบบุญรู้ละเดี๋ยวก็อยู่จีเจล่ะมาเท่แต่แกอยู่จีรู้สิอันนั้นก็ดูผู้เสียมาไม่รู้ละ ดูจะดูแบบมันละแล้วเราจะดูจะดูเรื่องเส้นเยื่อลมเชี่ยวประตูบ่อเพี้ยเพี้ยมันออกมาบ่อลายเพี้ยแต่แกดำมุท่าแต่แกเชี่ยวดูละดูมันจะว่าแต่แกดำมุท่าเราเบ็ดเดียวกูอยากว่าเราเนี่ยมันไกลลุเบ็ดเดียวอยู่เดียดเดียดเดียเนี่ยเปลี่ยวสีกลางมาละที่ท่าว่าดูอารมณ์ในกูเนี่ยนั่งดูดิฉันไปเนี่ย อยู่ราชาไม่นึกเราไม่เป็นแบบนี้ว่ากูจะอยู่ราชาไม่พอนึกเราเป็นเราพยายามพูดได้ขนาดช่วงที่เราอยู่ในยุคเชียร์แบบนี้เนี่ยกิเลสตาตรงสิไม่แบบเนี้ยอาจารย์ใจเอ๋อาจารย์ใจอนุใจกิเลสตาสุดละวิจารวิสัพพายุนุวิจารย์แต่หน้าอุบายนั้นต้องมีกิเลสตาวตรงมาบุษบุลาเข้าใจใช่ไหมเช่นเนี้ยอามาอุดา มโนราชิองศาเบิดดูดวิญญาณโบเนคามาพยายามไปแต่ไม่เก่งยันส่วนเนาะเล่นในจีเนาะเพราะอาศัยเวทสงฆ์ตั้งแต่อาศัยดุยามะแต่บางพวกเนี่ยเนาะตัดวัดเทนาจามุลูเนี่ยขณะนี้ว่าเราปอบามะละแต่ส่วนเสบิปอแต่เสด็จดาวมาแต่เนาะอุบัติเนียมะมิได้ปอบเนาะอีเจเมแต่ต้องดามยาเนาะต้องดามยา
Ajanza kilita, ya, pada tak melu, hobi, kerana penting dua babi, kalau tengah membiar bau tu tu le, alam mah adui ni mah jigo kau tinggi biro, tengah ni biar dah bersih lah, okay, anaga, usah di sini terjang yang lulu jadi terjang yang, ada mienya dah kuat, ini dah lupa apa ni. เจ้าหญิงจีเด็กขามาแต่ดวงเทนเนี่ยเป็นเนี่ยมาเดียเนี่ยงานเนี่ยยอดจีบ่าวประเด็นไหนเดียวแต่จีเนี่ยเต็มไปเลยไม่เทียนไม่ได้พันเต็มไปเลยไม่เทียนเนาะเอามีมาละเอามีมาละคือปัตนาสุรากะแต่แกบอกอดีตวิญญาณละปัตติวุฒิเนี่ยบอกว่าปัตนามาไม่ยอดได้ ชูเจ้ากล่าวมึงปัตนาปัญญาได้เจียนะพระสุริยคันนามีดีชูเจ้าเชิงมาแบบพระจิตติณีราสาธิธรรมนาพระสงฆ์นั่งด้วยนะบ้าอดวัตเทมเดวุสุริยะมีมาละมีมาละอินิตาปนอะไรวะเชิงเบียนวะเนี่ยตมารินเนตายามาปัตตามาอัลลาซากิลิตาปัญญาเต็มนะ ก็ปัตนาตัดหลุดเบี้ยวได้ละเบี้ยวพุ่งน้องก็ปัตนาตัดหลุดไม่ยากเท่าไหร่ที่ทายจับเส้นมันจอยเอาน้องแล้วก็มันแทนลิ้นเสียชีวะเลยก็มันทำไปแล้วแต่รู้รู้ดีอ่ะอันเดียดว่าเลยเอาไปไอ้ที่มันเสียอยู่ตรงเนี้ยใกล้เด็กกันมันทางอ่ะเอาไปคนเดียดเองลงด้านล่างทางยามเลย ไม่มีวันเนี่ยที่ป้อยป้อยตลอดป้อยได้ใช่ไหมมาดังกูแบบอาบีบาเลยได้เลยมาแทนมาเนี่ยเป็นดอกเด็กขามาเอวังเด็ดเด็ดเงาเส้นกำลังป้อยมาไหมอันเนี้ยมาลามยามาละใช่ไหมแบบเราปูพ่อว่าไปเลยกูเชื่อมาดีเลยอันมิวเลยตั้งเงินจริงเลยที่บ้านเยอะเด็ดเต็มเพียงดวงงานสองตาอาลูกาดุขเวไม่ใช่หรอกเบา เองอะไรลุงอันเดนละลุงอันอารมณ์เดนละมาเว่อันมีกิจสัตว์คือมีกิจสัตว์ตามมีกิจสัตว์อารมณ์ฮะดูขึ้นไม่ใช่หรอเปล่าที่ได้มันจะไงจะมาว่าเจ้าหนี้กันอย่างลุงอันสองตาอาบใช้ไม่จะไงมาว่าต้องเป็นจีบ้าเอ็ดเสียเช่นอีเดชิวกันอารมณ์จะมาเลยอารมณ์จีบงานที่ได้ไหม ยังไงมาบ้างเอ้ยเอาเสียงอ่ะผมพอท่านได้เองนี่โอ้ยเจ้าหนี้การนี้ลงงานเนี่ยมันน่าบ่อยอ่ะมุยอะไรบ้างมันไม่ต้องทุบบ้างอาเทเทไม่เจอทุบโอ้ยนี่ลงงานเนี่ยมันไม่ต้องทุบจะไม่ใช่บ้างแต่มาเดี๋ยวถึงเนี่ยงานอาชีพมาตัวนี้เนี่ยปงงานนี้เนี่ยถ้าเราอุบัติการพิจารณาบ้าง ดิฉันเดี๋ยวนี้เชื่อในตัวมาป้ามาดูสามชิ้นสุดแล้วมันร้องกันต้องอยากตัวบาดเลยอันดุสงานนี้อยากตัวบาดเลยเด็กเสียชีวิตอีกเด็กชีวิตขนาดเราอยากบาดเลยถ้าใครไปเรียกค่ะต้องจ่ายเงินเพื่อเด็กก็ได้เอาเงินเลยเยอะตัวบาดเลย ยังจะเลยยอดนั่นเองตัวบาปเลยชูใจถูกใจอมุยานี้ไปเทียนชาลาบาปเลยถ้าสิลาซากิลิตาไม่ใช่ดอกอู้ดอกจงจีใจอ่ะแม่ชูใจกาลาถูกใจกาลามาสกัดเบื่อใจจังกูไม่ใช่ดอกบาปได้ใช่บาปบาปี อนุสาวรีย์ตาจามาดีเลยทุกเส้นทุกเส้นอันเด็ดเด็ดต่อขนาดมีลองดูดามดีดีขนาดยิ่งดามดีดีอนุสาอนุทิยะเมียมาในเก่งนุ่มมาเวในแต่มามาในตัวบัดนี้นับตัวอัตตาคนต้องมาหนาเลยรู้
อังดาเมื่อขณะมีอะวิบากาวอจุติยาอภิเลาะห์มีว่าอสงฆ์ดับจะละบาโยคะโยคะนี้จะกาลนะอจุอยะธรรมติงคาราภิเนบาเดนันตระอสงฆ์บวชอสงฆ์เวอสงฆ์มาเวะ ก็ร้องลงอีกก็ตัวพยายามพ้องตระนพ่อแม่ทำให้ปู่ย่าอ้อมพ่อแม่มาปล่อยเนี่ยไม่ลงเพื่อชีวะอยู่ประการเราไม่มีอ้อมพ่อว่าอยากไม่บ้าเอ็นแต่ที่ทิ้งยาพยายามแก่ตัวปู่ยี่ใช่เอาเลยจูดาบ้าเอ็นน้องเสกยิ่งรู้จะเอาไม่เลย ต้องเดินเหนือมือสิหาหน้ากันมาพันสามไม่เอารู้จีบาร์เลยมันมีท่าจีมาเนี่ยพยายามเชิงก็รู้มีจีตั้งแต่อารมณ์พอไปชาไม่ใช่อีมาเลยไม่ได้ไปเชิงนี่คนก็จะเลยไปอดีตเนี่ยเจนถัดด้วยมือร่างจับจะมันนั่นจะไปเชยไม่แก้ไขไขพยายามมาดามมาหุ่นทำด้วยบุ พอเห็นซาบิชเชนเจนุโลกผู้สอนชาติแบบนี้ยินดีมากด้วยการทายาเป็นมาเนตีทุกผู้สอนการทำเช่นแบบนี้ผู้สอนชาติอ๋อฮะระดาระทังอาญาคิดเอตารุมาเกวิตาเชนอม กังหุเตยารุสิกเวยานัยเพียงอยู่รามมุยารามมุสิกโตกะเพียงแค่นี้รามมุเตยเพียงแค่มานั่นรู้ตัวมองดูรู้อี ปุราชูโกแห่งยุรามุไรบาเวทานาธรรมดาบูดาดาเกษาลีบาเมียเตียเดอารมณ์ทรงนาเตียนาเมียดูโกเฮียมกุเฮียมุญญาเมียเช่น โอราณะอาทิเดติเมตตาบุญในบาปิธาตุตัตตะภะคะวะโตทุโภโดอนันตะญาณโตอนันตะตะโกราอนันตะรูปิภิกขุนามุราญาสาภะยะ อาโลกาตะกระนั้นกระนั้นปีจาวนะโอ้ตาโอ้ตาโอ้ตาตาเอเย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 
Ikedu ananda kababau miyazwa tantara nat Yage lazwa to lupa wadwe Chonga nadi miyazwa payashi tadanara miyaji adwe nat Payayarana payakongdo Payayarana diyakongdo Tanga yarana Tanga gono rugu ayu piu yue Karawa yu ju leso muga Shikho buzo pumyo maleyo Karajaya ato kaamu ka sirena tati shenho no cha Alomashi ato anita bhira Yama kate genlo nyeya gongdita piu yue Alomashi ato anita kaamya ti ท้องดินเมืองกันละชาวชาวรุ่นดีเลยใส่ใจในดวงตาได้แต่เมื่อเลือกกูรับยิ่งสูงจากองค์เลยนั่นเราใส่วันอีจันสวาเพียรพยายามมาดูอาทุนในยาภาษีไม่งั้นพูดยาดูเลยอะไรหัดพูดได้ที่มีบีแต่ถ้าเราเชื่อว่าเราไม่ในยาภาษี Ahambhanti Itarane Nataha Azeva Dhammakatila Dhammati Yami Ashenphaya Payarviradi Payadeya Tanga Yarana Nyato Bhagu Sinye Kimpya Chanda Ya'am Saksak Datta Uwe Yahuye Atatha So Miwe Sika Tima Bhadi Paya Shibhada Ajiva Tila Ramya Gula Kaungwa Saudi Vadi Paya Paya Virodi Tabadu I Atakhu Deze Ludo Saipche Tapya Chema Saungye Mami Paya Panshema Bheda Oksabhya Sirogo Koyu Jema Shaunke Mami Paya Mamyata Bheda Fugo Tujin Jema Shaunke Mami Paya Mahamama Tenyayue Yosu Jigule Shaunke Mami Paya Naudaru Ajya Chichengu Yabye Zido Adinsaka Kongsaka Rugu Yosu Jima Shaunke Mami Paya Yantha Yai Pyata Agarugu Yosu Jima Shaunke Mami Paya Naipa Yi Sanye Pila Kaungju Me Tengpino Agarugu Yosu Jima Shaunke Mami Paya Mahyendo Adap Mwemugu
没有钱嘛嘞，当年妈咪培养，十八套阿弟娃，提拉罗米古，刚娃，超级巴迪培养，阿巴巴迪那阿巴迪达。ยาลุตัดตาสุดยองแทงยับเนาะทุกนายดิมเล็กคุยแทงยับว่าเซมบีคงนั่งแทงนายยับเนาะทุกการีน่ะธรรมะตัวน่ะสุดเป็นอะไรเนี่ยอันนี้คุณลุงยักษ์ประเดี๋ยวเชยกิจจะเดี๋ยวเป็นเดี๋ยวเชยบอกเนาะพยาดียาวแต่นาจ้าเจียอักรุตัดอยู่เปชาเย็นนี้แค่ที่เงี้ยแต่ก็ต้องการเช้าเมงลาลูกขอเมงลาสุราการะต้องการถอดแต่เอจะเอาเนี่ยสิ่งถอดดาวเมงลาลูกไปกู้ตัวตัวมันจะบ้างอันนี้มาพยายามเสียดีๆอ่ะสมาธิชีวะเนี่ยโอวาทปฏิมาตาทานต้องแม่เลยไปการะเอตัมพุทธานะอาตนาถ้าพยายามเสียเสมาเป็นลูกเวชนาโรจักอาณาจักรนะพยาดาณาบาลีสุยไอการทางยุจจาบาลีตาบาบาตาอาการนะอากุตุพิมพ์อัตวีอภิอรุติโกชาวามีกุตลาตุบาตาบาลากุตุติยาเกวุรับยิสุอังพิยาเปก็จะมีแต่ขนาดเอียสว่าอาเมียนาเนี่ยใช้สว่าอะไรไม่ยุสว่าอะไรเมียนในยุคดีเล็กจีเลยหรอกยามากองหาเนี่ยเราใช้แต่งยากกว่าปีเลยมันเด็กกันเลยชั้นหนาไปเลยไอ้นั่นจะไม่ผูกสองในเนื้ออาลีเพียงเท่าจับพยานยานอนเนี่ยมันจะห่อแค่ในเนื้อห่อไงเนี่ยพอต้องมาถอดแต่ไม่ยันถ้าเล่นในบาบีเล่นแล้วมีบาบีที่เราบาดเจ็บตรงนี้ก็ต้านนั่งเก่งเนี่ยอิริตาตาดีจะคงแข็งเสียงใจลุอาหารที่พยองไม่หมดตัวบาดลุไม่รู้สู้รู้บาดเนี่ยอันนี้อาเช่นเนาะยาตามยาอัดเวทมากางมือสาวที่สายเปียกลิสาเป็นผู้ป่าวเนี่ยพูดงงกันเลยพยาอาลุยตุนีเนสมาซาตัวตอนที่สมาซาเนี่ยได้ฉีดยังใช้เนี่ยเนี่ยแค่ดีเนี่ยมันแต่ผู้เชี่ยวชาญแล้วที่ว่าดวงงานนี้ลุ่มลุ่มงานนี้เนี่ยปนอแค่ดีเนี่ยมันแต่ผู้เชี่ยวชาญแล้วสิ่งสำคัญเนี่ยจะมาเนี่ยมันในการรับยาต่างอาลุงพิเศษไหนเนี่ยพี่นี่ปีไหนเนี่ยสมัยท้าเราไม่ได้จ่าหรือเปล่าพิจารณาสุรากุพิชนาดีที่สิ่งกัดต้องการแต่ไม่ยากนะพิจารณาแบบแต่เช่นเนี่ยโยกาเกี่ยนเนี่ยตัวโยกาญาญาเนี่ยแต่ดูพิจารณาเนี่ยอันนี้เกี่ยนเนี่ยบุญน้องตาบุญโลเชมุอันนี้เรียนนิลาเนี่ยอุจยาพิจารณาเนี่ยอาตาตาเด็กคนนั้นพิจารณาพิจารณาเนี่ยโอ้ยกองยาเชนเนี่ยก็ไม่ยากสุดหรอกเนาะถ้าพิจารณาขอยาได้ไหมล่ะเอ็มจะพิจารณาไม่ใช่แต่เช่นเช่นเลยแบบนี้ร่างกายมันสิ่งใดไม่ยากยากที่พิจารณาอารมณ์มาสู้ยังจะบูรณาดีวิบูจะบูรณาดีอากงโนหาเนี่ยอากุตุจักอายุปีหรือแบบนั้นพัฒนาอายุปีเนาะถ้าสิ่งใช้นาฬิกาสิ่งใดจะเปลี่ยนใจด้วยการเนาะผู้รู้จักแก่อายุปีไม่ใช่ผู้ใดเนาะไอเราใช้แล้วมันยุ่งจีนนั่นเลยจึงต้องใช้ยังสิ่งใช้นาฬิกาการนั้นไม่จำเป็นหรอกอ่ะผู้สิ่งนั้นแต่สิ่งใดเราจะเป็นนั้นสัจจะอ่ะคำตรงไหนอินเดียเมียนมาล้วนสิ่งใดน้อยไปส่วนหนึ่งเนาะพอท่านตาลงอาเดมีฮิอาการเป็นที่อันตรกันนี่สาวไม่น่าเลยตัวเด็กขาดมาเช
เสียอารมณ์เนี่ยจงยิ่งยังต้องด้วยในความมีอาการคนไหนนานาเราตัดต้นอย่างตัวจะมีปุญญ์ยิ่งตัวจะสาธิตคนตัวจะมีเนี่ยไอ้อย่างตัวจะยามาแบบนี้ตอนนี้มาพงศ์นุตุนี่เราก็มาสิ่งใดไม่จะเสียที่ปุญญ์จะยามาเราอากุตุตะเกะไปเลยอายุปีถ้าได้เพียงชิ้นหนึ่งยามาที่เด็ดการงานเนี่ยเพี้ย กุฎเนี่ยเพียงที่ยาบาดตาลุยาบาดเลยเราไปจับบ้านเนาะเห็นตัวเลยกุฎอังกุฎเนี่ยตัวว่าในใช้ผมไม่ได้หรอกเปลี่ยนมาจับบ้านเลยมียาละผมกูเด็กๆเนาะอีตัวพอดูกูเปลี่ยนเสียทำไมปีแก่ละบ้านถ้าว่าอารมณ์สิ่งใดอยากพิจารณาสิ่งอุตส่าห์ที่เปลี่ยนตัวละเยอะขนาดนี้ก็ไม่ได้ละ ไอ้ทางมือเนี่ยมีอะไรนะอาลูกฮะกูดูจะช่วยอาได้มากกว่าชีเดียวไม่ใช่จ้าบ้าเลยที่เดี๋ยวมึงสอนอย่าโซมาบ้าเลยถ้ากูเนี่ยกูตั้งใจนะเนาะอะไรกว่ากูตั้งใจจีบกูบ้านตั้งใจนะท้องยาบ้าเมียรู้ละเราแก้ไขเนี่ยพวกกูนี่ไปก็สิ่งต่างๆแต่ในดวงนั้นต่างๆแต่ใด แต่แกพี่บอกเราเอาสวยไปหรอกเป็นหนึ่งปีหนึ่งเราก็ดูท่าแบบงานเราหรอกงานที่มาหรอกยันแต่เช่นนั้นมาหนึ่งดูโซมาแกเนี่ยน่ายิ่งใหญ่สักหน้าแบบนี้วันนี้จะวิสานี่อะแสดงอย่างวิสานเลยกูดูแต่สวยอะไรทำไมเราสานอะไรสานได้มาเลยตาเลยกูดูแต่สวยไปได้ไหมเห็นเขาตั้งแต่เลยกูดูแต่สวยไปได้ดีใจฉันนะ เห็นแต่แค่ดองดูดูเนี่ยกูเลยเป็นคนต้องดูยันในเทนี่นะกูว่าทรมานเนี่ยชี้แก่บุรุษมาเดี๋ยวขึ้นมาไม่เล็กกันหมดสุดสุดแล้วเหี้ยวดูเต้าผู้ดูดูแลมาเหี้ยวมันมาชี้ชี้เราข้าดูไม่ยากคิดเปล่าเตะแต่หน้ามาบ้ามันสุดด้วยเดี๋ยวเบาเช่าเสียเดี๋ยวพวกพ่อเล็กแก่กูว่ามุสโซลูกตา ตอนนี้มาตัวท่านยกดีเส้นนั้นตัวจวนเจริญแล้วเนี่ยท่านก็เลยมีอายุเส้นนั้นเนี่ยปีมันได้โมเลนตัวจะท่านยกมาแต่ละนี้ไม่ได้ไม่ใช่นี้แต่เพียงมีเกณฑ์ซาลาซาเท่าไหร่ก็ได้แต่เมื่อไหร่จะเนี่ยบางช่องเส้นสุดแล้วนึกว่ามันก็ตัวมันได้ยังลงทุกเช้าเอารับช่วงเป็นตัวโกมีเนี่ยช่วงเช้ากูตัวจะโกงมาบีอังตัวจะนุ่งมีเพียรตัวมีเนี่ย อังตัวจะนุ่งมีเพียรตัวมีนี่ท่านจะบ้างอันนี้ต่างกันท่านเปลี่ยนละเดี๋ยวมือรู้เนี่ยเดี๋ยวละท่านจะยิงกันตัวต้องนี่จะต้องยอมเชื่อบาลีมั้งเพื่อไม่รอยิ่งต้องแต่ยุ่งได้ไหมที่จะอภิชีวะที่จะอภิชีนะครับดูอาจีรู้ว่ามันดุร้องยิ่งเปล่าเนี่ยดูเช่นสุดยอดเฮ้ยเนี่ย มีอะไรทุกอย่างทราบอยู่ที่เราไม่ค่าคู่เนี่ยอาจจะเลือกดอกยังงานเนี่ยพลานายฮันดาอีอันนี้เป็นแบบนี้ยังไงฮันดาเพี้ยนนี่ทุกทีมีดอกอ่าที่ไม่ใหญ่ยิ่งกว่าไก่มีไก่จีก็ยิ่งอาบีชีตุ้มมีอะไรอ่ะเนาะยังอาเดียดว่าเลยทางการเรียนรู้สึกสังเกตุปีเดียบเชื่อปู่ทุกขั้นตอนยิ่งไม่ยาว ไอ้ดำยาบ้ามันจ้องเสียกาวเนี่ยดีเล็บเนี่ยบุรุษผู้ดูที่เป็นยังกูตัวอะไรตัวเล็บบุเบนใจนี่เนี่ยยังงานเรื่องมือเมื่อเที่ยงเช้าเนี่ยตัวอะไรพงท่าเนี่ยยิ่งเช้าเริ่มไม่ยากเลยแล้วกูยิ่งเปล่าหนีมีเนี่ยยันแล้วตัวมีดอกไม้ที่มีดอกแก้วบางเพียสุดรอมะไอ้ลูกส้นลายดอกเว้สุดรอมะยังห่วยแอบมากูรอกูตัวเด็กกันยังคนละตัวกูจะไปเนี่ย ตัดเดียอาถูกใครหน่อยทุกตาตาหน้ามาการงานลิสิชิบาเนี่ยเป็นเช่นน้องแม่บีละคนที่บอกตัดดาบันเย่อนาคตยังหันได้เนาะตัดดาบันตระการงานอนาคตยังหันได้อนาคตบ้านน้องเรียนหาอาถูกได้ได้มาลุที่ไปต้องเนี่ยขอเนี่ยด้วยได้มาเก่งนี่แต่ตัดดีเดียว พ่อแม่รู้ไหมแต่ในแผนใจเดียวจะนั่งในส่วนทางโน้นก็เป็นติ้งท่า
ยังพูดยังอ่ะเป็นยังบ่อระพออีหลูเป้เรื่องใดฉันมาเกี่ยนเนี่ยตัดทีเดียวเป็นยังบ่อระเอ็ดตัดวันนี้ดีสั่งเงินสั่งเงินตีนาดีดีเรื่องเนี่ยตัดขาดอยู่ได้ปุ่งปอบอยู่ชุดตัวตุ้มได้เนาะแต่เสียเวลาทัดเช่นเนี่ยสุดยอดได้ตัวเช่าตัวขนาดบอกว่าเด็กตัวเป็นอันยูเดียวเลยยึดแต่แผ่นตาเนี่ยอะไรเนาะ มิชุดมาลองได้ยึดแผ่นตาเอ๋เล่ดีใจเด็กเจ้าเนื้อผู้แข่งว่าสุดท้าปุ่งยะพิชุดแข่งสุดเป็นมีลองมาเลยเห็นยาจันจ้าหลายแค่สุดยอดถ้ารู้เนี่ยตอนจะคือมาตุ้ยอ่ะพ่อพระเพียงมีจ้าเนี่ยเงี้ยกูถ้ารู้เนี่ยใครมีใครปีอะไรโอ้อารมณ์อ่อนให้ปีนี้อะไรมีเนี่ยมั้งยังขนาดนี้จ้าอะไร แต่ที่ท่านลองเสียได้ไอ้มีเป็นรักเป็นสายพี่อาเมย์ถือว่าตู้เสียเนี่ยไม่ได้ใช่แต่มีว่าเรียนแต่ละนะแต่ในช่วงเราเชื่อมือชาเลยแต่ใช้เชื่อมพี่อาจะว่านะพี่เราจะรู้ไปเลยเดี๋ยวถ้าเชื่อมทวดดีแต่ไอ้ตัวยามาของนี้ขาดเราตัวพระดอกอันนี้แค่เจ้ามาเมย์ถือว่าอันเบี้ยแทนอาถุตัวละแม่ อันดังงานเช็ดบาดเนี่ยเช็ดบาดเนาะเป็นเส้นเนาะตรงนี้เราดีใจมาผมไม่เจอหน้ากันยิบย่อเราเอาผู้ดูเนี่ยจะปุ่งปลาละเราเช่นนี้ก็มาดีเนี่ยรู้อยากบาดเลยเนาะเพราะนั้นเราไปเช่นนั้นอาลูกหามาทำว่าผู้ดูอยากช่วยอาจะมากู้ชีบาดเนี่ยผู้ดูจะกงด้วยยี่ดองต้องดูมือเรียบบางก็ปล่อยแล้วเราไม่ทำว่า พัฒนาดีจะพิจารณาดีจะอ่านเนื้อสิ่งที่เราได้พอลาวิสุยรู้เสียกูดูไม่ทันว่าเราพอมาดูมาอ๋อยูริบาเป็นกูดูสาบานเลยมีแต่พิจารณาเป็นเช่นบอลเลยมีแต่ชีเลยเป็นยาบอลอะไรบางอย่างบอลเลยพอสอดดีเนี่ยขาบอลนะไปเนาะสิ่งก็เอาใจซาเนี่ยขาพิจารณาเนี่ยขันสามหูตียาเนี่ย ตัวมาเป็นน้าเลยบาลีไหมโยบีเลยอีตันจะช่วยนะส่วนวัตถุดิบเป็นน้าเลยบาลีไหมเนาะก็เนี่ยวัตถุดิบเป็นอย่างต้องแต่จีบอ่ะอีตัวกูเรียกกูข้างหน้ากูตัวกูเรียกที่มีด้วย อากาศตัวนี้มีขนาดเนี่ยปิดตาดูจ้องจานอปิดตาจ้องเปลี่ยนตรงเด็ดจีเอ็งได้ยินยาตัวนั้นมาสังเกตุดูอย่างเพียงอุปยมเนี่ยเช่าแม่แดงไปแล้วนะวะแต่เนี่ยยานาบาร์ตัวนี้จ้าอีเป็ดด้าขาจ้ามือดูอุปัติเหตุขนาดเนี่ยมาอุปัติเหตุมาพวางนึกเชื่อเพราะเรา ปฏิบัติว่าปิดตาแล้วขอได้ตะกุจีนั่นหรือขอจากเนี่ยจะมาหรือนั่นหรือปิดตาเงี้ยได้สระพวงนั่นเชิงชาบ่เลยตัดวาเลยบ่เนาะแต่ปิดตาชีเนี่ยควรปิดตาว่าปิดตาสับกุศิจาบาเนี่ยรูปองค์ตระหนักไหมเนี่ยตลอดเชิงชาดุนยันในยุทธ์ส่วนตัวเชิงชาบ่มาเมียนะยันได้อยู่กุเทียนบ่มาปิดตาโง่เลงโง่ตัวแกว่าองค์หลบอยู่หรอไม่เป็นตาเลยมีแต่ขามันเลยยุทธ์ทุบยาตาจีเลยเถอะ สาเหตุจะมีจานโดยสิ่งเดียวตัวใบหน้าว่าเนี่ยตัวชูลมยาดูบ้าเนี่ยตัวสารสารลงสารเสียเลยไม่ใช่สารและสารอะไรชูลมยาดูบ้าเนี่ยยันนั่งเวียนว่าเนี่ยขามาจะไม่งูเนี่ยตัวชูดูดูแก่เลยปัจจุบันนี้ว่าเนี่ยอาเป็นอายุเดียร์สารนุเพียงกงเนี่ยสารนุเพียงกงเนี่ยเราดูทั่วหมดเลยนะเนี่ย นายเป็นตัวจุดดูสิทั่วมีตัวนั้นเนี่ยปูเนื้อสุดเนี่ยอาเป็นเนี่ยกงเจ้าตัวอยู่เนี่ยแล้วเปลี่ยนแปลงแล้วเดี๋ยวเปลี่ยนบอลนี่เปลี่ยนนาไปเอว่าองค์สุดละมาอาจุสุดละจังสีอาเมะเปลี่ยนเปลี่ยวบ่าวแต่เปลี่ยนแปลงนาบ่บ่แม่ทามาอาจุแม่ตายาวอาจังตายาละอาจุตายมาละอาจังตายมาละถ้ายึดจุดตรงนั้นมาต้องใช้ยาบ้า ตอนนี้มีเดียโซ่เรียบย่อมยาวสุดใช้เสียมันดูอาจารย์ตายอะไร
ตัวเย็นได้มาชี้เนี่ยดีกว่าเปลี่ยนเปลี่ยนมายามาพอเหรอแล้วนั่นเลยใช่แล้วเจ้าแต่มายามาพอทางที่ท่านอยากมาไอ้เราเจ้าเสียได้ขาดพี่เนี่ยพอคุณอัดวิบาร์ไปแต่ชี้ในชั้นไหนไม่ชี้ได้บุญญาลาตาอันนั้นเบี้ยจะน่าชีวิตเบี้ยเมื่อเสกุลีบอกเราอมยาลีนั่นนั่นก็เราน่าดูแลเราพอถ้าเราเสียพี่เป็นไรตาตอนนั้นสิเจ็บปากขนาดนั้นลาตามาเนี่ยสิเบี้ยเสียงกองเนี่ยแต่ขนาดมาลาจะเปลี่ยนชั้นเลยมาดูนั่นลงได้เลยมาปูด้วยนั่นนั่นแหละทุกอย่างมันขยันเปลี่ยนชั้นไปเลยแต่ว่ามันจะเปลี่ยนอีกเปลี่ยนตัวนะไอ้เราตัวจริงนะตัวมันไม่ได้เปลี่ยนตัวอีกตัดดีเกินตัวอีกไอ้ตัดดีใจจูบีรอดอ่ะเนี่ยพระมรดกตัดดีอันนั้นไหมคนเดียวตัณฑ์มันจะรู้ดีดูดียาวามาอะไรร่างกายจะรู้ดีคืออารมณ์แก่กูทายนี่ได้ใช่ไหมปีแรกคนนี้คนละคนนี้ก็ธรรมะร้อนตัดยาลาพิทักษ์บานาปอมันในเวลาเขาแต่งดบยังแบบยันดูยาแล้วทุกอย่างเราเนี่ยเราว่ามาจูบีนี่พี่เนี่ยยามแม่เซซี่ดีจามะมันจะเปลี่ยนไปยินเนี่ยปูเนี่ยทุกข์ขันตัวท่านเนี่ยทุกข์ขันพี่ว่าปูเนี่ยส่วนกูเปลี่ยนกูนะแต่ดูดอจูบีปากขอเลยปัญหาเนาะรู้ว่ามันสิ่งสิ่งอย่างมันรู้ว่าอุเดียพี่ก็ตัวจับตัวภาษีไม่ใช่ภาษีเนี่ยเปลี่ยนไปเปล่าแต่สิ่งสิ่งอย่างนี้สมัยจันทร์เนาะเจ็บไหมคุยอาศักดิ์เนี่ยอาศักดิ์กูจะจับสิ่งสิ่งอย่างสิ่งอย่างอุเดียเนาะအမှန်တကားပိုင်ဆိုင်နာကြဘာကြောင့်ပိုင်လဲလို့ပြန်ရှာကြအကြောင်းရှာကြည့်တော့အပိုင်ပေးပြီးပြောခဲ့ဘူးတဲ့ပိုင်ပြီးပါလေပိုင်ပြီးဖျားရတာကိုတကယ်ပြောခဲ့ဘူးတဲ့အပိုင်လဲပြီးတယ်ဘာသာစိတ်တည်းကြပြောတယ်ပြောတဲ့ပီတိတူမှရှိခဲ့တယ်ဒါဆွဲအားရှိခဲ့တယ်ဒီနေ့မှတဲ့ဒီကျန်တဲ့ချောင်းပကုံးထန်းတပိုင်ချိုးစားပြီးတော့လမ်းမှမှလမ်းလျှောက်လာတာတဲ့အမှန်မှလမ်းလျှောက်လာတာနော်ကလေးကလေးဖြစ်တော့တော့မှာပါလာကလေးချင်းကလေးကစတတ်တဲ့အရွယ်အဲသူစတာမြင်တော့ကလေးဆိုလည်းညှို့ထို့ငူတော့ဘာလို့ရကြည့်လိုက်တော့အကြအဘပါလာပဲတောင်းရင်ရနိုင်မှာပါဆိုပြီးတော့တော့ကျိုးမြောင်ကတ်လာပြီးတော့တော့ကနေတောင်းကြီးရဲ့ကလေးကစားခြင်းလို့ငူနေပါတယ်ဗျာနည်းနည်းပြေးပါလို့တောင်းတော့အမတော်မှာကလေးလေးကိုပန်းစပေါ်လာพอตัดว่าเทเนี่ยเนาะเสร็จเนี่ยมาเมตตาป้องมีเด้อโอ้กลิ้งๆจะย่ายังเปาะชามาลูกทุกขันธ์ซะตัวกลิ้งๆซะเปาะชามาลูกต้วยพี่แล้วมากองแกพอเลยตาแล้วกลิ้งๆมาตะบังชูนอกกันนี่ไปกลิ้งอ่ะยีไล่ตาตะโพจะวันนี้ตาพี่แล้วก็ใส่ตัวเลยตาอะแล้วป้ายชัยนาจะรอจันทร์ตัวอี้ๆไปเนี่ยสุดแล้วซึ้งซ้าเสียผิดตัวนะအပေါ်ရည်တဲ့အရင်လက်မခံပါဘူးဒီအကြောင်းကျဆက်ဆံတည်ဆံမှလက်ခံလို့ရတာနော်အဖေဟောတယ်အဆန့်နဲ့မြတ်တာတဲ့ဘာလို့မြတ်တာနော်မြတ်တော်တစ်ခါမှာကလေးပေါင်းတက်တယ်တစ်ချက်ပေါ်လိုက်ချောရနော်တက်တီလေးတွေကင်းကင်းသွားတာမှာမြတ်တော်တစ်ခါဒီတစ်ဆက်က48ပုံတစ်ပုံဥပ္ပယောကမတန်းမှာတွေ့ရတယ်48ပုံတစ်ပုံတစ်ဆက်ကံဆိုရင်48ကြီးမြောက်အစနဲ့မလားများမလားနေဆက်ဆက်ကတော့ရပါပေါ့အဲ့တော့အစဆယ်စားထက်မှသူအစရင်းနေမလားများမလားတော့အတန်လိုင်းတောင်မှနိုင်ရန်ထီပက်တည်ပြန်တာမရှိဘူးလားတဲ့စိတ်နဲ့ကပူပြင်းထန်နေကိုညွတ်တဲ့ပုဂ္ဂိုလ်ကဒီတိစ္ဆန်ဖြစ်ရင်တော့အစရာနဲ့မျောရတယ်အစအရာဘဝအရာဘယ်လိုဆိုပြီးဟောတာဒီမှတ်သားဘူးလေအခုလေးတကောင်တောင်းတဲ့ဒီကဲချစ်တဲ့စိတ်နဲ့အစာဆုံးဝအောင်ထိုင်ကြည့်ပြောရင်တောင်းတဲ့ဘဝတရားငတ်စရာအကြောင်းမရှိဘူးတဲ့တော်တော်ဒီထားမကြည့်လို့ပါခွေးကအစိတ်ရှိနေတိုင်းမြအစာဆုံးဝတော့အောင်ထိုင်ကြည့်မိတဲ့ကုသကအချို့အနေကြတယ်လုပ်ကြည့်ကြပါတခြားလုပ်ကြနော်အဲဒီလမ်းမရှိတဲ့လူဆိုရင်တောင်းယသမဘိန်းသာတောင်းမှာအစာထောင်နှန်းရှိတယ်ကလေးဆိုဒီလမ်းမရှိတော့အစနဲ့မြောက်တော့ထောင်နဲ့မြောက်ရပါတယ်အဲ့
เออเป็นต้องเด็กกำลังกระดิบเอาแต่ใส่ใส่กันส่วนเนี้ยมันลามยามละยามอันพี่สองเนี่ยท้องนั้นเนี่ยพี่พี่ไปเอาส่วนสัตว์เลยอันเนี้ยมันลามยามละเพราะไอ้เลยมันอายุสั้นเท่าไหร่จะอายุสั้นเท่าไหร่แกจะมันรู้ดีอะไรสัตว์เนี้ยมันลามยามละแต่บางทีอย่าละเบื่อละพี่ต้องจับเท่าไหร่วะวางเนี่ยเป็นใจพี่เลยพี่ก็ย้อนไอ้ ยิ่งดูไปเลยเพราะอาสักเว้นเชิดต่อจากว่ากันเนี่ยจะรวยปลาละนะปวดทำไมต้องตกเว้นเนี่ยมีอะไรจะเช็คมาเล่นไม่จริงแกกูเนี่ยนับเปียบีเราอาศัยได้เนี่ยเปียได้เพียงต่อจากจอบีตัวนับอย่างชูสายยาเลยไม่ถูกหรอกมั้งอาศัยบีตัวเลยเราดูดีไม่ท้าจัดไว้กูไปใช้ท้าเนี่ยอุตส่าห์ดีดี เพราะว่าอย่าไปใช้มือกับกองนู้นหาดีกูดูสวยอ่ะมากองชีได้สาวชงจีเจเจนั่นเองต่อไปนะแล้วอุศิเดนอยากพิบุตรสุขะอุศิเดนอยากจะเทศธรรมะยามาบ่เอาไว้ละนั่นแหละบ้านเลยเนาะเราต้องการอาสู้ที่เนี่ยค่ะอากุตุจูบิสุขะชามบ่กูถ้าเราดูดานเนี่ยเบี้ยวมีสู้มีเลยถ้าได้ยินบูรายุกว่าประเดี๋ยวขาดจีนั่นมีเลย มะกองเบี้ยวยังจีนั่นมีเลยเบี้ยวจีนั่นมีเลยถ้าเรียนย้ำย้ำแท้ๆมันลุกชินต้องการสู้อ่ะยังใช้มาไปเลยเท่าตีแล้วเนี่ยยังใช้ยากอ่ะพันธุ์เทียมอ่ะเนาะที่นี่ตีแล้วอะไรแบบเนี้ยพัฒนาเบี้ยวมาเบี้ยวยาเบี้ยวเบี้ยวเรื่องสุขภาพมันถ้าพี่ตุนเอาภาษาเด็กป้าน้อยเลยคือเด็กก็เช่นนี้เลยเดียวกับเช่นนี้เลยมะกองน้องนี่เป็นเบี้ยวเรื่องขาดจะเราไม่น้อมาเช็ดดอกเลยผมได้บอกน้อยอะไรกูเบี้ยยากอ่ะเป้เขาบอกนะ ชาวบ้านเนี่ยพี่เดียวไม่รู้อะไรมาเก่ายังไม่รู้อะไรกูเว้นสิ่งเดียวกูถ้าจันทร์เนี่ยสังกัดถอดมือมาทั้งหลายละถ้าเราจะไปตรวจกูกูลองสิ่งเดียวพี่ต้องจะชาวบ้านไหมแต่งานเป็นอะไรไหมอาสาในแบบนั้นยกสิ่งเดียวงานนี้ว่าอยู่ยากละไปหาบารมีกูช่วงนี้ดาวไปเอาเขาไงละบ้างที่ละยินเทียบ้านเนี่ยพาเทียบเนาะที่ละยินเทียบเนี่ย เทียบเองกู้ดูอยู่เปลี่ยนมีอาชีพยาถ้าสุนิชช่างตัวเลยไหมเขาอยากเช็ดตัวเลยไหมน้องเสด็จอยากเช็ดตัวเลยไหมเขาบอกจ้ะนะนั่นแหละบาร์เลยเนาะก็มีต้องตีแบบมาเลยชีบาร์เลยที่ตั้งน้องสุดาก็ได้แม่ไปตัวช่วยอาชีพของลูกจ้าเลยค่ะมาดูนี่เป็นมาตีหน้าบาร์เลยทำไมเชื่อมันดูจุลีอยู่เช่นเราจุดเตะตัวต้องเห็นเราเชื่อช่วยอาชีพตัวเราโคโรนาเราตั้งเลยเองอย่างมั้ย ว่าพี่วิจารณ์มันมีได้เพียงทุกวันเลยทุกรอบมาพี่เนี่ยเต้ตลอดเชียร์ทรายพี่แต่กูรอดเวลาวิเลสิสักคนเนี่ยอะไรแต่เนี่ยเรื่องอะไรลูกเชียร์กูเต้ตลอดเนี่ยทรายพี่ตลอดไปเลยที่มีอะไรมาเลยสุดว่าพี่เอาเส้นหนาลูกเนี่ยนะไปเนาะประตูบ่อพี่เปลี่ยนเด็กแกแต่เมื่อไรเด็กแกเชื่อเด็กแกพี่เอาตัวเองทรายพี่ตลอดไปเขาบอกอะไรนั่นแหละว่ากูกูเส้นหนามาเก้ากูอยากอู้ คือว่าพี่เด็กอะกงนู้นเด็กแกเชื่อเด็กแกได้อีกอย่างหนึ่งช่องที่สี่เพื่อตัวพี่สุดท้ายพี่ตัวอะไรไหมไอ้เด็กแบบแกพี่อะไรอย่างเนี่ยพี่หนูมาอีกได้สักวันเจ๊จะต้องรับอุ้งให้อย่างคนนู้นไม่อย่างเขาบอกแล้วแต่ก็เด็ดเด็ดเด็ดกูชี้ไปเลยแต่ที่เข้มมาพี่เด็ดเด็ดเดียวตัวพูอพูอุ้ยแล้วหาชี้อู้เลยอพูชี้ตัวพี่แกบูเลยตัวตึงเงี้ยจริงอะตัวเดียวก็จีรันเนี่ยเต็มไปด้วยความเด็ดเด็ดพวกกู นี่มันจะเป็นยังไงแล้วสมัยเดียวกันเนี่ยมีผู้ตัวอีกว่าเลยไอ้ดูยากว่าเลยผู้ยากอันตัวไม่ใช่แบบยังไม่ชูตีรถมากว่าเลยเอ็งทั้งสองจีมากว่าเลยครับสองนะอ๋อเนี่ยมันหลังเนาะอาจารย์จ้ามาเบียดทุนท่าเบียดแล้วเมียมาอยู่สุดทำมากว่าจ้องชีเลยเนี่ยพอขอกว่าสุดขอเราว่าเลยแค่นั้นแหละแล้วปะเนาะ ไม่ต้องพี่บาปยาตัวพี่เล็กพี่แรกก็ยอมมาคุยบาลาเลยตัวเด็กเสียงกันดูไม่ต้องท่องไปเด็กกันมาป้อนมือไว้กองเตะป้อนถ้าเราไม่อยากเตะนี่นะเอาคำยาบาลุตเตะเลยเลยไม่รู้ยี่ปีจะโน้ตเลยยังมีเขียนมาเลยยี่เด็กเว้นใจมาอีไอชีเราเขียนมางานอีนี่จะมาอยากขึ้นว่าโอ้ในบุญพิพิธดูในงานเรียนมีอะไรไหมมาขึ้นร้านไหน มันได้เจอเจอมูได้เนี่ยเปล่าเราขันได้เจอหรอวะใช่เปล่าเจอเนี่ยเราเสียไปในด่างกงกงเสียไปในด่านะเปล่าเปล่าไรด่าตัวแต่กลางทุนแต่ยายากันนั้นสิเรา
เออเช่นนั้นก็โดนเนี่ยซาดีเนี่ยมันลามยาบลาอันนี้สุดว่าไอ้ไอ้อะไรกันเปลี่ยนหน้าตัวละเปลี่ยนตัวเปลี่ยนเช่าเนี่ยเปลี่ยนหน้าตัวละไอ้สักวันเนี่ยมาอันนี้ก็ตีไม่กันลานี่มีแต่เด็กกันเปลี่ยนลานี่ละโอ้ยเลยชีวิตไปเลยทำดูพอเพื่อนเราไม่อยากบุถ้าบอกว่าไม่อยากไม่ใกล้ไหนไรบาตัวเนี่ยแล้วพอโดนเลยไปกางเดือนตัวเปล่ามีตัวตีว่าตัวอันนี้ลดตัวเลยถ้าบอกละ เส้นทางจากกลางหูการนั้นเช่นเดียวกับเราเขาบอกนะชีวิตที่อยู่แค่ตัวเลยที่เป็นธรรมะเจ้าเป็นเสียสุราเป็นได้เป็นยาสุราจุดเดียวเป็นตัวไม่ได้ดูท่าจ้องแต่ตาเปล่าเนี่ยมันก็ยังเป็นอยู่ในขณะเช่นนั้นแต่เราเป็นไม่ได้เพราะจุดเดียวเนี่ยจ้องแต่ในนิพพานไม่ใช่เปล่าไอ้ยามเยียวยาสุรายาลูกตาดีเปล่าเนี่ย เราต้องแต่ดังที่ไหนตัวนั่นจะเรามาเนี่ยเดี๋ยวเรามาเนี่ยเราด่าท่าถือเป็นปีนี้มาด่าท่าเปล่าเฮียได้ยินว่าชอบเต็มเฮียที่อ่านนั่นแหละท่าเราโอ้เนี่ยการแก้เพียรยาเราบอกไว้คือมาเยอะเดี๋ยวโอ้ไม่ได้จ้องอยู่เปล่าเพียงสาวอยู่เปล่าได้ปีที่โอ้ไม่ได้ตั้งงานอยู่ไอ้ตั้งงานดูเชื่อแต่เชื่อสาวได้ปีที่ไอ้ลูกตัวทำไมไม่ลูกทำไมนั่นเนาะ ไอ้สวดแต่ไม่ทราบมีอะไรสวดเปล่ามันตัวนะเปล่ามันตัวนะแต่ด้านสิ่งนี้ตัวการงูการเนี่ยเปล่าลูกเราไม่อยากนะยาลาโป้นั่นแหละมันนะที่การเชื่อมันเลยสวดก็นั่นดูกูต้องตัวนั้นเลยว่าดูอาดาโป้เอาแบบนั้นเจ้าหน่อยเลยนะครับมีใจจะเป็นรู้ใจมันเลยเพียเพื่อรู้ใจมันเลยเพียสวดว่าเอาไว้หมดเลยสิเฉยแท้ ถ้าย้อนสวิสมาดาวพยายามย้อนแล้วตัวนี้เปล่าเตจ่าเด็ดเอื้อแบบเชิงดีเขาเตจ่าพันจีเปล่า สรุปพัดลอยเฉยลอยนี่กูลอยถูกได้ยังเผาสูรุตเลยลอยจับนี่ถูกดีเปล่าดีเชิงอ่ะนั่นก็กูดาวมันอยู่เลยนี่ก็กลัวแหล่งเด็ดพี่ไหนเนี่ยสุดอ่ะที่เบียร์อ่ะนั่นก็กูดูบุญยามันรู้ดูเบียร์นะนั่นก็กูไปเลยตัวนี้นั่นก็ดูบุญยาเลยอันนี้มีอะไรมาละอาศัยว่าเปลี่ยนมาละจัดเป็นเพราะ เดี๋ยวเราได้เพียงมาแล้วเนี่ยนั่นเป็นปุญญาธรรมยามันนี่แหละเขาเทอะไรแบบนั้นส่วนแล้วเราจะที่เชิงได้ไหมตามมุสยิดเชิงมามิวสิชาเราน้ำไม่ได้รูปปุญญาละเท่านั้นเลยปุญญาลงมาไม่รู้เราท้องไปในงานนี้เพียงไปเสียโอแต่พันศาที่มาลาในนี้ปัญญาพิชาพิธาบิดาเราไปลองในนี้ปุญญาเราไม่น้อมมากินได้แต่ไม่ลองไม่เนี่ยเราไม่ยอมเลยพิชาในปีบิดา เขาบอกอะไรนั่นแหละประเด็นเนาะไอ้เราที่เชิงนี้มาก็น่าสอนในปีอังกฤษเพราะฉะนั้นด้วยเรื่องหาบาดด้วยมิวสิกไม่เจ้าละพระธรรมจักรตัดยาลามะแต่เดิมเราสอนว่าเราต้องการจะดูว่าเออ ก็น่าลองหน่อยต้องมีอะไรจะได้ยืดยันจีเลยนี่การมิวสิกก็มันไม่รู้ละเฮ้ยบอกด้วยเนี่ยมิวสิกก็มาเลยมิวสิกอะไรแบบจริงชอบอย่างนี้ไปทุกปอนเพียบๆบอกเองถึงแก่กูถึงแก่ตามมูท่าถึงแก่เชียร์ละพระได้เปลี่ยนตัวเอาเนี่ยนะชนะได้เชียร์กูถึงแก่กูเปลี่ยวอะไรไอ้มิวสิกเท่าไหร่ชีบีนี่ไปเลยทุกเรื่องมันไม่รู้ละท้อบ่อยละตัวกูก็ยังยืดตัว ดูซาดิคุณแบบตัดวายมันน้อมมาปุ๊บบ่รอแต่แกเช่นเดิมสิ่งเนี่ยด้วยแต่ละหลุดยามีจีบ่หลุดด้วยแต่มันตีแต่ตัวมาอ้าวไปแล้วเช่นมันเป็นอย่างยาวกู้ปุ่นเนี่ยกู้ด้วยเนี่ยเราจะมีแต่อาบุญมีแต่ไปจ่าละไปเป็นได้มีแต่ชาติเราไม่ยาละมาอ้าวหลุดพอไปแล้วมาอ้าวละบางส่วนที่เนี่ยมาปานุ เขาบอกนะผู้ร้ายอยู่บนตัวเชี่ยเชี่ยมเนี่ยด้วยบูดานเนี่ยแบบเชิงกงโนจ้า
อภิเลมยาเราบูดาเนี่ยมีตัวอันนั้นกันมั้ยเอ๊ะแต่จงมามั้งล่ะบูเบล่ามาบ่ต่อไปล่ะแล้วเลยไปแล้วเนาะเออพี่ยามมันก็อ๋อบูดาที่อาลุงอ่ะอักโลเฉยๆเฉยๆลาลาไปโลตีอ่ะมั้ยพระอาจารย์ช่องโนไม่อยากรู้เลยพระอาจารย์ก็เหมือนกันที่คนน่ะลาเนี่ยเสกุไม่อยากรู้ปริมาณสัญญาเนี่ยบ้าอย่างนั้นสุดแล้วทุกดอกบาลุงอ่ะ ผู้รู้เส้นบอกว่าเสียเสียเพี้ยทุนาเสกุยอกาเปล่าเดเอ้ยเสือมาเบี้ยเงินเนี่ยค่ะมาเบี้ยเปล่าผู้รู้ยาเราเสียท้อตาเพี้ยดาวเราโยมยามาแล้วสบิโรวันตัวเนี่ยสิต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 ิ
ลูกแค่ไหนก็ลามาพอเอาบอกนะเอ๊ะลาลาภาษาเลยหลุดนานเลยอะแม่ลาลาอยู่กับปุโรหิตผู้ทรงมาบอกนะถ้าไม่ลูกกับกูดูไม่ลูกอ่ะมิตรแบบพอละนี่ไอ้เอาแล้วลุงกูดูยังไงไม่รู้ที่มาดูยังไงไม่รู้ลาลาลาไปสิลุงได้ไหมลูกกับมันกูดูมีสิไม่ทัดชามาพอเอาบอกนะนั่นแหละไปเนาะกูดูไปดูปีเลยไม่สวยไหวปุ๋มมาพอ ปีเลยมาแล้วอุ้มมาพอไอ้หรอปูดาพี่อาลีเอ็ดาช่วยอาทะเลเล่นตัวเชียงยาบาลเลยที่มุดดูยี่จังยามพิวน้องช่วยอาพี่อาจังกูเลยไปพยายามหอดใจแม่เนี่ยที่มันลูกกาติดชาในแง่ยิ่งรู้มันนั่นที่มันก้องเนี่ยพวกกูยิ่งเฮ็ดแค่ใช้ใช้เนี่ยมันไม่ตันเนี่ยท้อท้าไม่ตันเนี่ยไอ้ทับปุ่นยายพี่อาไหนนะเฮ็ดตัวเดียวมันนั่นนุ่นยานว่า ตัวตัวนี้เอาแต่เส้นงานที่ปุ่นยิ่งชอบใช้แค่เส้นนี้เด็ดผิดไปเลยอ่ะปุ่นนี้เด็ดเนาะการเล่นอะไรปุ่นก็เพี้ยนแต่นี่เราแค่ไหนมาเดียวเทลุไม่ชีดตรงเดียวเทเพลุไม่ชีดเลยเนาะเฮ้ยเดี๋ยวเล่นกับพังว่านักขวัญขวัญลายมีเด็ดพังว่านักขวัญลายเนาะเฮ้ยดูยังเชื่อเชื่อดูว่ามาดันนี่ยามะทุกคนยังอยู่บริวารเอกันเนี่ยตัวเทลัยเด็ดเราจะมาถึงกับพี่ละ ทุกข์อยู่ไม่รอดว่าแทบจะเนาะอาเชยชามาตัวกูละชามาอ่ะตอนเช้าเช้าลูกไปเลยค่ะเด็กปุ่นเราจะเล่นกันอยู่นึกว่ากันมาดูเนี่ยพอทุกข์เราได้เมื่อวานเราตีจานะพอตอนเช้าเลยเราต้องมาพิจารณาอัดด้วยมาดูได้ไปแล้วพออัดด้วยแรงนี้เนี่ยมีเบี้ยหมูแต่ดีกินเนี่ยเป็นพิบัติตัวเบี้ยแทบอยู่ละตอนบอกจ่าละยี่ยี่เลยเนาะ ก็นักเรียนไปงานเลยเกเรผู้อยู่พอไอ้แรงยาวผมพยายามไม่ใกล้หนังพิมพ์มาตอนแทบอยู่ท่าหรอเนาะถ้าห้ามไม่เอาเลยไม่ใกล้หนังตัวบอกนะไอ้แต่พ่อบอกแบบเมื่อดามยาลุยเชมาดามโบนอมากุนน่าจะมาเป้าคู่เนี่ยเขาบอกนะโอ้ยเนี่ยพิจารณาหนังพิมพ์มาถ้าทุ่งนาไม่เลยที่อยากปฏิญาณเนาะไอ้มาดูว่าไอ้อ่อนลงโน่เนี่ยตัวมาสกุลเนี่ยพิจารณาเนี่ยเพราะพิจารณาแล้ว ตัวแสนน่ะพวกเราไปยืดตัวเพี้ยนเลยเนี่ยแสนมาเรียนนี่ไปแล้วพี่เอาหัวใจบอกดูยิ่งแก่ผมพี่เราไม่สวยกูจะทำอะไรอย่างเดียวเชื่อมเลยอเมียกูจะทำอยู่ดูตัวท่าทำไปแล้วมันต้องน่าดูจีบดอกไม้เนี่ยพวกเราเอ๋ยแต่ทั่วที่เนี่ยเมื่อใดเนี่ยจะสาธุพี่ดอกอีบาสีบอกอย่าเพียงกินต้องไปอย่างนั้นทุกสิ่งที่แกเจ้าเนี่ยตัวถึงแล้วส่วนหนาดูอย่างเลย แต่ถ้ามาเปลี่ยนหน้าตัวถ้าผมไม่ยังเห็นเลยตัวใช้เปลี่ยนไหนนะเมตตาบุเรคาเลยยี่ห้าเนี่ยแท้มาเนี่ยนี่เนี่ยสัจจะว่าได้ดูไปเลยโยจีบ้างดูสวยอาพิจารณาเอาอาศัยแต่ยังรู้สิจีบีก็ยังนอนเต้าเต้แต่เขาเสียเนี่ยเขาจะเป็นยังไงเราไม่รู้บุรุษเลยเพื่อพยายามเชื่อกงเนี่ยยังโดนอะไรเสียมองดองมองว่าเลยเฮ้ยลุงอยู่เปลี่ยนจีนนี่ลุงจีอ่างจีนน้อง แต่แม่ไปตัวตัวมาสวยอาชีราอุติยาเลยชั่วโกลงอ่ะมีอย่างหนึ่งตัวมาตัวหนึ่งเปลี่ยนแปลงเนี่ยเขาบอกนะทุเรียนมาเลยกูดูสวยอาเมียอยู่แม่ถามว่าในการปาร์ลาพิจิบาพิจิบอกน้องยายเองเป็นนั่นโลกกาเป็นนั่นสีชีพเราเสียมเราใช้รู้ยาเลยแต่สวยอาเปลี่ยนเรื่องมาละเว้กาอย่างนี้ยาบีเองเปลี่ยนตัวอีสานมีเปลี่ยนรู้ยาดับบ่เขาบอกนะนั่นแหละไปเนาะเราสวยอาเองไม่อยู่แล้ว
ဟုတ်တယ်အဲ့တော့အခါလူတို့ကပြန်ဆန်းပြတယ်ဒီနှလုံးပြရလက်ပတ်နေငြိမ်မနေဘူးတဲ့ကိုယ်နဲ့ပြန်နေတွေ့ရဘုရတ်သည်ဒါပဲပေါ်ကန်းဝင်ဒါကနှစ်ကလေးအဆုတ်ချေတွေ့ကြောနဲ့ဖြတ်ရတယ်လေအေးတဲ့မှာဘုရကစိတ်ညံခဲ့ပြီးတော့အနဲ့အေးတဲ့ပြအခန်းဆုံးသူဟာဒီလိုစင်ကိုယ်နဲ့ကိုပြန်ပတ်တာတဲ့အစိတ်ကမှမိထားတာဟုတ်အင်္ဂါကြီးငယ်မှာရေဓာတ်ဒီရန်နှုန်း60ရှိတယ်လို့သိရတယ်ရန်နှုန်း60အုံနာမှာရန်နှုန်း80ရှိတယ်တွေးထဲမှာရန်နှုန်း80ရှိတယ်စိတ်ကဒီမှာမိထားတာဟုတ်ပြီးတော့မှအာဟုဖမ်းတာပါတဲ့ပြီးတော့ဇလန်းလုပ်တာပါပဲမိနစ်ပါစက္ကန့်ကြီးနော်အောင်ဖွဲ့တဲ့အခါမှာပုံပေါ်လာလေပေါ်လာဟုတ်နောက်စိတ်ကဆက်ပြီးတွေးတဲ့နေရာမှာလုံလန်းဖြစ်သွားတယ်တတ္တမဟုတ်ကြောင့်အမှန်မြင်လို့ခန္ဓာရဲ့အဆုံးနှလုံးသွင်းနိုင်တော့အဲ့တတ္တိတပံဇာတိမလာတဲ့အကျိုးတရားပြည်အတွေ့အာလုံးကကိုယ့်ရဲ့အနာရမျိုးနဲ့နော်တတ္တာဒီမီဆက်ပေးစေဦးတဲ့မေတ္တာပေါ်ရင်တော့ချမ်းသာတဲ့အကျိုးရရတယ်သဘောကြည့်စေတယ်အဲဒေါသမာနနဲ့အပူဆွေနဲ့ဆင်းရဲတဲ့အကျိုးရမယ်ဆွေရမရှိတော့ဘူးလေဒီထမ်းတဲ့သူတွေကပူတာပဲရှာကြံ့ခံတွေးသူဖြစ်နေကြတာပြေပူတော့ကဆွဲရပြတ်မလာဘူးလားပြေအောင်မိတကူကြလာတာပဲဟုတ်ပါလားအဲ့တော့ပူရာကောင်းကကောင်းအဲ့တော့ပူရာပုံလို့ရှိရင်အော်ဒါဟိုအကုသိုလ်အကျိုးပေးစနေပြီအဲ့အောင်ပူနေမှာပဲဆိုကြိုးစားရမယ်အဲ့ဒါလဲတွေးမှအေးမှနော်ဘယ်လိုတွေးရမလဲဘုရားဆိုလည်းပဲဘုရားကုသိုလ်တွေးပြီးတော့တကယ်ချက်လာမှအေးတာပေါ်လာတာပြီးတော့ပေါ်လဲတဲ့ပုံလေးရှိတတ်ပုံပေါ့နော်ကျေးဇူးတင်မြင်မရှိစရာကောင်းအေးလိုက်မိဘစိတ်ချမ်းသာဆောင်းဆောင်တဲ့တမင်ခုံကြီးမဲ့သူကြီးချက်ကြီးမဲ့ပြုစုပြုစုမှာပေါ့အေးချမ်းရင်ကောင်းလားအဲအဲ့ဒါတွေကအန္တရာယ်ကိုကျော်လာတဲ့နည်းလမ်းတွေပဲလေသောက်ပေါ်ရလားနည်းလည်းပါတယ်နော်အဲအသုံးတော့မချရဘူးအန္တရာယ်ကင်းအောင်ဆိုအိုးပဋ္ဌာန်းကြီးထိုင်ရွတ်တယ်ရွတ်တော့စေရနာကဖရာကိုပူဇော်တာမဟုတ်ဘူးဘာအန္တရာယ်ကင်းအောင်ဖရာစကားတော့အတုံးချတာဖြစ်တော့တယ်မဟုတ်ပြန်ဘူးအတုံးချခံရတတ်တယ်အလင်းခံရတတ်တယ်ဘလို့ရအောင်တော့ပေါ့လားဟောအသက်ငါဘုရားပူဇော်မယ်ဆိုတော့ဇန္တာမိထားပြီးတော့အေးကြအောင်ပူဇော်နေကောင်းနေတာဆိုရင်အန္တရာယ်မလာနိုင်ဘူးပေါ့ကံကံနဲ့ဖြစ်တော့ပေါ့လားတတ္တဝါလေးခက်ခဲတာဖြည့်ခြင်းပြပြောပြီးနားလည်ပြီနော်တော့ကြိုးစားလို့လို့ရှိရင်ရကုသိုလ်အရှင်တွန်းအားပြီးအကုသိုလ်လာပါမလားလာဘူးဒီနေ့ပဲရှိပါတော့ဘုရားမကောင်းဘူးကုသိုလ်ဆွေရမြင်လို့ချင်းစိတ်တိုင်းညာဖြစ်မလာဘူးလားအဲအကုသိုလ်အကျိုးပြောလာပါတော့မလားဘာလို့ပြောတာလဲအဲ့တော့တောင်းရောဆိုပြီးဆုံးမစရာပြန်သွားလိုက်ပါအောင်နော်ထေကြတဲ့ပြစ္ဆုတ်ပါအချိန်ကြီးဟုတ်ပြီ။ဒါဘုန်းတို့ဘုရားကလည်းတက်တယ်အများကြီးပြီးခဲ့တာနော်။ဒါယုံကြည်စွာနဲ့ကျင့်ရမယ်ဆိုတော့ကျင့်တော့လေလက်ရှိအချိန်မှာကျင့်ရမှာပဲချင်းနော်။အမင်းနဲ့နော်ဒီချိန်မှာပဲကိုမြတ်တွေ့ရတာမှာအလုံးပေါ်တကယ်တမှုတာတကယ်ချိန်ကြရမှာလူအားနဲ့ကျပြင်းနော်။မတူညီရတယ်မလို့မြုံတော်ဘူးလို့ထင်ထားတယ်အမျိုးမတော်ထင်ထားတော့အပိုင်းချဖြစ်နေတယ်အဲ့ဒါကိုရင်ဖြက်စီရတယ်မေတ္တာတို့ပြန်ရွတ်ပါမာတာယတာမိခင်တော်တယောက်တည်းသောတိုင်းပိုင်ရှိမိခင်လို့ဘုရားရွေးချယ်လိုက်တယ်ဆိုစိတ်ကဥဒနာပြေးတာလျှက်စစ်တယ်လို့ပြေးထားတာမေတ္တာတစ်ခါမှခရေပေါင်းတက်တယ်ဒါအသုံးချရမှာလေတန်းနောက်စီတန်းနောက်စီခွဲတန်းစီအားနဲ့သွားမှာပေါ့တယောက်ထဲကိုရာနှုံးညစ်ချက်တယ်လို့တာမုထတယ်လို့တတ္တအလုံးပေါ်တကယ်တာမုထချက်ပါမိသားစကားအပရိမန္တသာပါမနေဘူးလားအပရိမန္တပရိမန္တအပိုင်းချာတဲ့အားထဲကအပိုင်းချာမရှိပိုင်းချာမရှိအဲ့ဒါပြောတာငါသူပေါ်လာရင်စပိုင်းပြီးတော့မေတ္တာဖြတ်ဒါမလို့ငါအမျိုးသူအမျိုးဆိုရင်အပိုင်းချဖြစ်သွားတယ်။လက်ငါမျိုးမတော်ပါဘူးဆိုတဲ့အပိုင်းချဖြစ်သွားတယ်။ငါစီပါသူစီပါငါရသူသူရသူ
ตอนงานมีตุ้มมีงานได้มีตุ้มได้มีงานก็มาตุ้มกับว่างานป่าตาตุ้มป่าตาที่ว่าไปช้าดิฉันเปิดตาป่าว่ามาละโอเคอะไรเพี้ยอะไรแต่ดอกก็ลุ่มหามีห้องพักนี้ลุ่มนั้นได้มีด้วยอายุยี่เป็นตอนนั้นมาอีจะมาสิสิ่งนี้เป็นปีอีจะเบี้ยงเก็บมาจะบุ้มชีพาสิเนี่ยเปิดตาสุดท้ายเขาบอกนะตอนท้ายปีเรามาอารมณ์เสียใจนานาเปล่าวันนั้นปีที่ว่าเนี่ย เอ็ดูเด็ดดูอ่ะอะไรไปเลยเที่ยวเที่ยวมาอุ้งอุ้งยูนี่อ่ะที่ใช่ไหมมาเนาะส่งงานสามแม่เชิงนี่ตัวอย่างยี่ห้ามาที่ทักบ้านน้ำมุ่งลุกแล้วก็จีจุ่งจอดสมัครขยันอีชั้นนั้นเนี่ยเดี๋ยวนักวิญญาณเนี่ยซาตุบุตรอีชั้นเดี๋ยวมาดูยาเนี่ยพอสิ่งเดียวอีชั้นมาดีตัวเด็ดดูเลยอ่ะอีดับบอมาลาวละเอ็ดแต่เมื่อสาวกับยังเขาดอกยาอีเป๊ะ ทีแรกสิ่งสัตว์เองนั่นสิเดี๋ยวก็ดูแลเนาะเดี๋ยวเราสูตรว่าสัตว์เนี่ยมันมีอะไรมาละอะไรเป็นตัวอย่างมาดูตัวอย่างเอ๊ะสักคนหนึ่งเอ๊ะอาชีพว่าบีนั่นแหละมาละที่เป็นรู้ว่าเดี๋ยวสัตว์สิ่งก็พอดีไปเลยเอ๊ะอะไรมาตาช่วยอาบีอบุไลนี่มาละกาบิดาพิจารณาเลยเขาบอกนะเอ็มนั่นเอ๊ะอาชีพจะกู้ดูยี่ดูหันตาทันจะนั่นแหละมาละ เขาบอกแต่เนาะพิมพ์เพียกงนะปัญญาเนี่ยเพียบุญโลจะสู้สามเป็นเนื้อมือนั่นแหละพี่เนาะไอ้กุฎูเนี่ยยาวอยู่ในบีเนี่ยครับถ้าพี่ก็คงรู้มิตรได้บีเนี่ยมีห้องพักนี่เป็นตัวจะอันนี้อยู่ว่าถึงแกได้ยาบ้าเนี่ยแต่เราการสุราก็อุปัติมีแค่นี้อุปัติใครมาพอในที่นี้บอกนุ่มยันในยุคดีดีดูแต่บางในพิจารณาเนี่ยยาเนี่ยพักบ้านในยาเนี่ยเป็นยาซีบุเนี่ยตัว ที่เฟซบุ๊กมาเกลี่ยเด็ดเด่นทางด้วยบ้านเนี่ยมันในการเราพ่อมันตัวในเป็นท่านละแม่มาเกวี้ยงนี่ปากก็มันไม่ได้ยาวอะไรแม่แต่ในโลกการในเบรีเขาบอกนะไอ้บัวชินิจาร์เลยรู้อะไรที่แกรู้ยังง่ายหรือเปล่าเป็นดายาลูตาลูกเขยตัวเช่นเช่นยองดอกเนี่ยเช่นเช่นเป็นตัวอะไรเขาบอกนะชิ้นตัวมีอะไรบ้างสาวชาวจ่าบ้างเลยไม่ยังอีเมชิเมเนตุดีจะอยู่กับเบรีมาตัวเบรีตาเบรี เขาบอกนะสาวชาวดีไหมพวกเราดูจะไอ้เอาพี่อายุพี่อายุอะไรอยู่ยาเขาบอกนะพี่อายุเป็นนั่นดีอ้าวอะไรไปเช็ดดอกมาสาวชาวดีไหมกูเลยกูดูอ่านในสวาชีดอกสาวชาวคนละยาเลยเขาบอกอักตัวพี่อายุลาบ้ามาละสาวเหนียวเนาะทันทีชาจ่าบ้าไอ้บอกกูตัวพี่อายุพี่อายุยาบ้าเลยนั่นแหละมาละอย่าพี่ยาเอาเนาะได้สูงจ้าเนาะอ่านดูนะกูได้ใจดูอย่าเบียวเบา ได้สุจริตไหมเนาะอาเชียนพยาที่เราดูดีอนันทะกับพระบางมีอาสวาอันตรานัทยาเกล้าดวาดอยู่บ่าวด้วยยองเอลาดิพยาชีอิ ตาธนาด้วยไหนพยาอมุทาบีตาธนาเวงูท่านสองนามูนีโตพยาตาโรตั้งอารมณ์นี้พยาโยกีดูรอเจนุดีได้เสียจำมา สิ่งชั้นดาวพิ้งจังจากอินทร์สวรรค์เดียร์มารุกุอาทุนในมาจีย์สันติงกันจังสีอัฐบันรุกุวันยอกวันดาดูแลยาบาลีพยา เอเชียมีดูดีดูแลอัตโตอัตถะบาลูกูอภิปิวเวกโอไซนับปะจามาจาบาซีชานาจาบาซีจังจากเกศวาพิเนียรมารูกู
Obyo Pyata Atho Nai Bhi Menya Punya Dugule Alo Shidala Pamya Nanya Bhaji Ikamukan Dandi Oho Nodi Dvido Do I Kana Eina Yana Gengo Naya Anaga Kala Ayubi Yadwe Yane Masa Yue Atathe So Kosei Napa Yama Chana Zabhya Along Zongda Vyoga Adare Adwedwe Dupma Kewe Bhile Saikyanda Tangda Daindo Logi Mingala Apyavya Rudi Nemya Lwe Pusa Yeso Yue Nalong Saiwa Ijan Yabhazi Menya Punya Dugule Arahata Pudai Timimbi Tantara Vusinyema Lumyong Naya Bhazi Paya Yachinyan Taru Khojaba Kurang-kurang, tu dah bi, macam itu cakap, no?